ސިފައިންނަށް އެކިއެކި ތަކެތި ހޯދާ ދިނީމަ، އެކަމާ ލަދުގަންނަންޏާ، އެމީހެއްގެ އަމިއްލަ ނަފްސާ އެބަޖެހޭ ސުވާލު ކުރަން ތިމަންނަގެ ޤައުމީ ލޯބި އޮތީ ކިހާ ހިސާބެއްގަތޯ؟ ޤައުމީ ގޮތުން، ޤައުމީ ބާރު، ދިފާޢީ ބާރު ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތަކީ މި މިނިވަން މުސްތަޤިއްލު ޤައުމުގެ ހިމާޔަތްތެރިކަމަށް، ރައްކާތެރިކަމަށް، މިނިވަންކަމަށްޓަކާ، އެ މިނިވަންކަން އަންނާން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަން ޖެހޭ ކަމެއް. ފަޚުރުވެރިކަމާއެކީ ކުރަން ޖެހޭ ކަމެއް. ލަދުގަންނަން ޖެހޭ ކަމެއް ނޫން. އެކަމާ މަލާމަތް ކުރާ މީހުންނަކީ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ ޤައުމިއްޔަތު ކަމެއް ނެތް، ޤައުމީ ލޯތްބެއް ނެތް، މަވެތިކަމުގެ އިންތިހާޔަށް ގޮސްފައިވާ، ސިޔާސީ ގޮތުން ގޮސް ޤައުމު ކޮންމެ ފަދަ ގޮތަކަށް ވެގެން ދިޔަސް ވަރިހަމަ ވިސްނުމުގަ ތިބި ބައެއް. އެ ވިސްނުމުން އަޅުގަނޑުމެންގެ ޤައުމު ސަލާމަތްކުރުމަކީ، އަޅުގަނޑުމެންގެ ޤައުމު ދެކެ ލޯބިވާ ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ވާޖިބެއް. މި ބަވަނަވެފައިވާ މި ދުނިޔޭގަ މި ޤައުމުގެ މިނިވަންކަން ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ ޒިންމާ އަދާ ކުރަން ޖެހޭނީ ހަމަ ކޮންމެ ދިވެހި ރައްޔިތަކު، އެ ރައްޔިތަކަށް ވީ ވަރަކުން. މި ޤައުމުގެ މިނިވަންކަން ވަރުގަދަކޮށް، މިނިވަންކަން ހިމާޔަތް ކުރުމަށްޓަކާ، ސިފައިންގެ ކެޕޭސިޓީ ވަރުގަދަ ކުރުމަށްޓަކާ މިކުރެވޭ މަސައްކަތަކީ ޤައުމީ މަސައްކަތެއް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ މި ފަޚުރުވެރިކަމާއެކީގެ އިރާދަކުރެއްވިއްޔާ ދިވެހި ސިފައިންގެ ހުރިހާ ބާރުތަކަކަށް ކުރިއެރުން ގެނެސްދިނުމުގަ އަޅުގަނޑުމެން ދާނީ ފަޚުރުވެރިކަމާއެކީގަ ކުރިއަށް.